告別。你我的運命遮歹，見面就欲分東西。不輸眼前海風災，哀怨在心內。惡魔的誘拐厲害，才會予騙毋知。咱的故鄉父母慈愛，也著想看覓。毋通哭啊！你看廟口賣店，圓仔湯、土豆湯又閣排甲遐鬧熱。舊年佮你相逢的時陣，佇城隍廟口，今日欲離開也是佇這廟口。你記會無？舊年初相逢是燈火管制，一聲水螺驚著空襲，兩人走投無路，覕佇城隍爺的桌跤。大地偌濟的透火也已經平靜啊。台灣講是光復，但是你聽看覓，市內白米一斗也是千外箍，叫啥人是欲怎樣度？阮你的恩愛難忘，惜別何時再重逢？可比是空路拄大風，焦喙心可疼。人生的世情茫茫，環境必然是難當。月暝銀光普照大同，黃金一字通。